อันนี้เอาให้ทุกคนมั่นใจเชื่อใจในคำว่าพระพุทธเจ้า พระธรรม พระสงฆ์เป็นที่พึ่ง คำว่าที่พึ่งก็คือว่าเป็นแนวทางการปฏิบัติตามนั่นเอง ว่าคำว่าบูชานี่แปลว่ายินดีพอใจ หรือยอมกระทำตามด้วยความเคารพนับถือเด้ เคลียร์ออกให้เบิดแนวอื่นๆ ที่เฮาเคยมีมาก่อน การนับถือบวงสรวงภูตผีปีศาจ ยักษ์นาคก็ตาม การพิธีอิหยังที่มันเก่าๆ ที่เฮาเคยคิดว่าผู้เฒ่าผู้แก่พาเฮ็ดมาก็ซ่าง ก็บ่แม่นว่ามันสิถูกทั้งหมด เฮาจะเอาความหมายเฉพาะของพระพุทธเจ้าก็พอ การถือฤกษ์งามยามดีจั่งซี้ ถือพิธีแต่งงานก็ต้องเก้ารอเก้า อิหยังก็ว่าไปจั่งซี้ ถิ่มออก การไปค้าไปขายจั่งซี้ ก็ได้เวลานั้นฤกษ์นี้ วันนั้นวันนี้ การขึ้นบ้านใหม่จั่งซี้ ก็บ่ต้อง คือให้มันปลอดโปร่งออกเบิดอีหลีเลยนี่เด้ บ่ต้องบรรลุหยังก็ได้ ว่าตั้งแต่ คือบ่มีแนวอื่นเลย นอกจากคำว่าพระพุทธเจ้า พระธรรม พระสงฆ์ แค่นี้ก็ปิดกั้นอบายภูมิแล้ว แค่นี้ก็ปิดกั้นแล้ว บ่ให้มีเลย เลี้ยงผีวันนั้นวันนี้ หรือว่าฤกษ์งามยามดีเฮ็ดนั่นเฮ็ดนี่ คือบ่ให้มีในหัวใจเฮาเลย น้อยๆ หนึ่งก็บ่ให้มันมี เสี้ยวเศษฝุ่นเดียวก็บ่ให้มีนั่นเด้ นั่นแหละ แค่ว่าเอาพระพุทธพระธรรมพระสงฆ์เป็นที่พึ่ง แม่นศีลสิบกพร่องมั่ง ด่าคนมั่งนี่มั่ง ลักมั่งก็ซ่าง ผิดไปมั่งก็ตาม แต่เวลาเฮ็ดหยังก็แล้วแต่ ระลึกนึกถึงเฉพาะพระพุทธธรรมสงฆ์ ไปสวรรค์คือเก่า เอาเต็มที่นะ จั่งว่า ถ้าเฮามีความระลึกอยู่หม่องเดียวนี่มันสิไปไส เฮาบ่ได้มีความหวั่นไหวกับอย่างอื่นเลยว่า สิ่งศักดิ์สิทธิ์อิหยังก็ตาม ที่มันดลบันดาลนั่นนี่ให้เฮา แต่บักขี้เหล้ามันก็นึกถึงพระพุทธเจ้าเด้ล่ะ มันไปสวรรค์ก็เลย เทวดาเถ้าทอง นึกถึงพระพุทธพระธรรมพระสงฆ์นั่นแหละ มันเนี่ย มันบ่ได้ตั้งใจซะด้วยซ้ำ แต่ว่าพระสงฆ์มาถามทางมัน ว่าอันนั้นนี่ ว่าทางวัดนั่นไปทางใด ว่าซั่น มันก็เอาตีนชี้เอาซะด้วยซ้ำไป ตายพอดีมันก็ยังไปได้แน่ ถ้าเฮาสิเบิ่งโดยภายนอกก็ว่า มันกินเหล้าจั่งซี้มันต้องลงนรกอะ มันคือไปได้อยู่ซั่น จั่งซั้น เพราะว่าเครื่องระลึก คำว่าเครื่องระลึกคือว่านึกถึงนี่ จิตมันจะไปผูกแน่วแน่อยู่เฉพาะพระพุทธธรรมสงฆ์นั่นแหละ เฮ็ดผิดไปหยังมามันก็บ่แม่นนึกถึงดอก บ่ค่อยนึกถึงปานใด แต่ว่าให้มันปลอดโปร่งที่สุดโลด บ่ให้มีหยังจักหน้อยเลย ในเกี่ยวกับการเชื่อถืออย่างอื่น เพราะศาสนานี่สอนเรื่องใจอย่างเดียว ล้วนๆ เลย ทุกอย่างออกจากใจ ถ้าใจคิดดีแล้ว ปากก็เว้าดีล่ะ กายกระทำดีแหละ นะ บัดนี้ถ้าใจคิดบ่ดี ใจยังมีเครื่องขัดข้องคา กายวาจาก็เฮ็ดไปทางบ่ดีคือกัน มันสิไปหั่น ก็คิดเบิ่งว่าเพิ่นสอนแค่ว่าให้ปรับความคิดใหม่เด้อ เป็นสัมมาทิฏฐินะ ถ้าทำความคิดเห็นตรงถูกต้องแล้ว นะ ทุกอย่างถูกต้องหมดนั่นแหละ นายพรานล่าสัตว์อยู่ดีๆ ได้เมีย แต่ว่าเมียของนายพรานคนนั้นเป็นโสดาบัน เป็นโสดาบันมาแต่ 7 ปี แต่ว่าโดยบุพกรรม หรือว่าบุพเพสันนิวาสเขาเจ้าเองนะ ก็ได้ตกไปเป็นเมียนายพราน นายพรานก็ฆ่าสัตว์ตลอดนะ ฆ่าสัตว์จนว่าได้ลูกสองคนสามคนอยู่พุ้นล่ะ เอ้า คิดเบิ่งอายุจนฮอด 40 กว่าปี สิ 50 แล้ว ได้ลูกสองลูกสามพอแฮงแล้ว ถ้าเป็นสัตว์เป็น นี่เขาเจ้าเข้าใจกัน คือนายพรานนี่จะต้องไปหาขายเอาเองซะก่อน บ่ได้เอามาให้เมียเด้ แต่ว่าถ้าเป็นสัตว์ตาย จั่งเอามาให้ เมียก็คั่วก็เฮ็ดไปธรรมดา ว่าเราบ่ได้ถือสิว่าสิ่งเหล่านั้นเป็นสัตว์แล้ว เป็นวัตถุอันหนึ่ง เป็นอาหารอันหนึ่งเด้ หมายถึงเมียนายพรานนั่นนะ แล้วสุดท้ายแล้วพระพุทธเจ้าเล็งเบิ่งอุปนิสัย สัตว์ที่นายพรานติดตามล่ามา มันก็เคยมีความเกี่ยวกันมา มันเลยได้ชดใช้กรรม มื้อหนึ่งเฮ็ดกับดัก มันไปถืกกระต่าย พุทธเจ้าก็เลยปล่อยกระต่าย ปล่อยกระต่าย ก็เลยเอาตีนเนี่ยเจ้าของ ไปยืน ไปใส่บ่วงแทน ไปถืกบ่วงแทน ว่าแลกชีวิตกัน เรียกว่าเอาชีวิตแลกกันกับกระต่าย แต่ว่านายพรานนี่บ่เคยเห็นพระพุทธเจ้าจักเทื่อ บ่เคยเห็นพุทธเจ้าจักเทื่อ แล้วก็นายพรานนี่ก็บ่เคยเห็นหน้าพ่อเฒ่าจักเทื่อ ว่าพ่อเฒ่าเป็นไผ บ่เคยเห็นจักเทื่อหน้าพ่อเฒ่า ผู้เมียก็บ่เคยเว้าให้ฟัง เรื่องว่าพ่อเฒ่ารูปร่างหน้าตาแบบนั้นแบบนี้ ซื่อว่าจังซี้จังซี้ก็บ่ได้ว่า บ่เคยเว้าให้ฟัง เพิ่นเอาตีนไปคานั่นไว้ นายพรานก็ย่ามไปย่ามไป ย่ามบ่วง แห้วแหลวหยังต่างๆ นั่นแหละ สิเพิ่นดักไว้นั่นน่ะ เครื่องดักสัตว์ต่างๆ มื้อนั้นก็ซวยขนาด บ่ได้สัตว์จักโต ภาษาเขาว่าซวยขนาด บ่ได้สัตว์จักโต ไปพ้อพระพุทธเจ้ายืนนั่น คาบ่วงเถลออยู่ บัดนี้คนบ่เคยเห็นพระเนาะ เพิ่นก็ใส่ห่มผ้าคลุมเหลืองอึมครึมอยู่ ก็โก่งคันธนูใส่สิยิงติ เบิ่งไปรูปร่างน่ะ เบิ่ง โก่งคันธนูขึ้นสิยิง แต่ว่าในมื้อนั้นน่ะ ก็มีเหตุการณ์ว่า ปกติธรรมดาแล้ว ผัวนี่สิกลับมาบ้านบ่เกิน 10 โมง หมายถึงเมียผู้ถ่าอยู่บ้าน เอ๊ะ มื้อนี้แปลกๆ เป็นหยังคือบ่มาเนาะ ก็เลยพากันไปกับลูกพ่อครูใหญ่นั่นแหละ พากันไปตามหาบอกพ่อสูเบิ่งกระดูกนะ ไปล่ะ ตามไป ตามไปแล้วก็ไปเห็นกำลังคือโก่งคันธนูสิยิงนั่น พระพุทธเจ้าอยู่นั่นเอง ทางผู้เมียนี่ตกใจ โอ้ย อย่าทำบิดาของฉัน อย่าทำบิดาของฉัน ว่าซั่น คันธนูนี่มันบ่อาจสามารถแล่นไปได้เด้ พุทธเจ้าห้ามไว้บ่ให้แล่นไป นี่แหละที่เขาเจ้าจับคำบาลีมาเป็นคาถากันปืนกัน อันนั้นอันนี้ มันมีอยู่ในนี่แหละ สัตถาธนุง อกัตถิตุง วิสัชเชตุง นาทาสิ นาทาสิ ถือได้บ่ ยายศิลป์ ก็ถามคนปึกแหละเนาะ มันจังได้หัว ก็ถามคนจื่อได้ มันบ่ได้หัวซะ สัตถาธนุง อกัตถิตุง วิสัชเชตุง นาทาสิ นาทาสิ เนี่ย พระศาสดาทรงห้ามไม่ให้ลูกธนูแล่นไป นั่นแหละ ความแปลมัน ทางผู้เมียเห็นแล้ว โอ้ย อย่ายิงบิดาฉัน ว่าซั่น ค้างอยู่จั่งซั่นแหละ พุทธเจ้าเพิ่นแสดงฤทธิ์นะ ค้าง ทั้งนี้ก็ ทางผู้ผัวนี่ เฮ็ดหยังบ่ได้ เพราะว่ามันเป็นภาพนิ่งแล้ว มันนิ่งจั่งซั่นแล้ว ก็เลยว่า โอ้ย ตายแล้ว กูสิยิงพ่อเฒ่าเด้นี่นะ คือบ่จักหยังเลยนะ บ่จักซื่อพ่อตา บ่รู้จักรูปร่างหน้าตาว่าเป็นจั่งใด เมียก็บ่เคยเว้าให้ฟังว่าเป็นจั่งใด ก็ตกใจอยู่ แต่ว่าคันธนูลงบ่ได้ ยังกึ่งอยู่จั่งซั่นแหละ คือมันบ่แล่นไปนะ จนว่าลูกสาวพระพุทธเจ้านี่ ผู้บรรลุโสดานี่มากราบ กราบว่า ข้าแต่บิดา ขอให้อโหสิกรรมโปรดอภัยให้สามีของหม่อมฉันด้วยนะ เพิ่นก็เลยแสดงธรรมโทษของการฆ่าสัตว์ แสดงไปแสดงไป ผู้นี้ก็สำนึกได้ในหลายๆ อันหลายอย่าง คือกรรมมันคล้ายกันกับการสัตว์นะ กรรมมันคล้ายกันแล้ว ก็เลยฟังเข้าใจ เมื่อฟังเข้าใจ ก็บรรลุโสดาบันทั้งๆ ที่โก่งคันธนูเด้ล่ะ พอแต่บรรลุแล้วก็มันจั่งลงเอาเองเด้ล่ะ ลงเอาเองก็จั่งฮู้จักโทษนั่นแหละ เพิ่นก็แสดงธรรม ทาน ศีล ภาวนาไปเรื่อย จนถึงว่าอานิสงส์ของสวรรค์ จนถึงพระนิพพานพุ้นล่ะ แสดงไปแสดงไปนั่นแหละ หลังจากมื้อนั้นมาก็เลิกฆ่าสัตว์ไปเลย จึงทำอาชีพใหม่ คือการหาเลี้ยงชีพด้วยการทำเกษตร ปลูกผัก หาของป่าขายไปธรรมดา แต่ว่าฐานะครอบครัวเกิดขึ้นแบบรวยกว่าแต่ก่อนอีก เพราะว่าบ่ได้มีการเบียดเบียนสัตว์หยังอีกแล้ว ซึ่งอโหสิกรรม อกุศลกรรมทั้งหลายมันคลายตัวกันออก ยังแต่กุศลเข้ามาแล่นเข้ามารองรับ เพิ่นก็ฆ่าสัตว์มาตลอดจนจัก 50 ปี บรรลุโสดาบันไปนะ จั่งซี้ แค่เพิ่นเปลี่ยนใจระลึกนึกถึงเอาเฉพาะพุทธธรรมสงฆ์เลยบาดนี้ อันอื่นๆ ที่เคยถือนั่นละหมดเลย เนี่ย ละหมด ก่อนสิออกป่าโดย แต่เว้าโดยละเอียด ก่อนสิออกป่าเพิ่นสิไปบวงสรวงนำศาลปู่ตา หรือผีเจ้าป่านั่นแหละ ผีเจ้าป่าเจ้าดงนั่นนี่ สิมีนั่นมีนี่ แต่งไปก่อนสิออกป่า บัดนี้เลิกเบิดทุกแนวเลย หลังจากพุทธเจ้าแสดงธรรมแล้ว การถืออันเก่าๆ ที่เคยเฮ็ดมา เพิ่นก็ชี้แจงให้เห็น ตามความเป็นจริงจั่งซั้นจั่งซี้นะ มื้อนี้ก็ว่า มื้อนี้บ่ได้สัตว์จักโตนี่ ก็ได้บวงสรวงไอ้เจ้าที่เจ้าทางหม่องก่อนสิเข้าป่าหม่องหั่น ได้บวงสรวงอยู่ คือมันคือบ่ได้ซั่นนะ เพิ่นก็ชี้ให้เห็นเอาจ่อๆ นั่นแหละ แม่นเด้เนาะ ก็คิดตามทันทีเลยนะ โอ้ แม่นเด้ มื้อได้หน่อย มื้อได้หลาย แต่ว่ามื้อนี้ก็บวงสรวงคือกัน มันคือบ่ได้นะ พุทธเจ้าเพิ่นจี้เอาใกล้ๆ หั่นเด้ นั่นแหละ จั่งว่าให้ทุกคนน่ะ มั่นใจอย่างเดียว อย่าไปดึงเข้ามา อย่าไปเกรงใจ ถ้าบ่เชื่อก็อย่าลบหลู่ นั่นคือมันยังเกรงใจอยู่เด้ เข้าใจบ่ล่ะ เชื่ออยู่หังบ่ถือเอา บ่ได้ลบหลู่ หังแสดงให้เห็นว่าซื่อๆ มันมีจริงล่ะนะ ผีเผอหยัง พญานงพญานาค แต่ว่าบ่ได้เชื่อจักเม็ดว่ามันสิแสดงเสกสรรบันดาลนั่นนี่ให้ผู้ใดได้ บ่เชื่อเลยอันนี้ น้อยๆ ก็บ่มี ฝุ่นเดียวก็บ่มี ผู้ใดเว้าท้าทายฮอดประมาทซะเลยซ้ำไป ตีนกวาดหั่นซ้ำ แสดงให้เบิ่งเลยว่า นี่ ไปเอิ้นมาฆ่ากูไป เท่านั้นแหละ เผาให้เบิ่งก็เผา เผามาหลายหม่องแล้ว สามสี่หม่องแล้ว ตั้งแต่เผาศาลบักใหญ่เลยปานเฮือน เอา มันคือว่าฆ่ากูยังว่าอยู่ หาจูดของเขาถิ่มเบิดนะ ลบบ่รู้ บ่ลบบ่รู้ล่ะ แต่จูดถิ่มมาสามหม่องแล้ว สามสี่หม่อง ไปอยู่ ตอนไปภูพานทางดงหมากไฟ ก็ไปจูดอยู่สองหม่องเลย หม่องบักใหญ่ เอาปืนยิงพร้อม พูดไปเข้าฝันไทบ้านว่า ตายเน่าแล้วไปเฮ็ดศพให้แหน่ ว่าก็มี โอ้ย ผีตาย มันสิไปตายไสอีก ผีถืกปืนยิง จั่งซั้นก็มีเด้อนี่ นั่นแหละ จั่งว่า ในความว่าสิเคารพนับถือ เชื่อสิ่งเหล่านั้นว่าเขาสิดลบันดาลนั่นนี่ให้ เฮ็ดให้เฮาพ้นทุกข์ได้ บ่เชื่อจักหน่อย บ่มี เชื่อที่สุดก็คือตัวเอง หนึ่ง นี่ ศรัทธาตัวเอง แล้วก็นำทาง นี่ หนึ่ง เมื่อเฮามีความศรัทธาตัวเองกับศรัทธาในธรรมของพระพุทธเจ้าบวกกันแล้ว มันเป็นหนึ่งเดียวกันแล้ว เดินแนวไปตามนี้เลย อีหยังสิมาผ่าน มาเข้ามาว่า ถ้าบ่เชื่อก็อย่าลบหลู่เด้อ ซั่น มา กูสิจูดให้เบิ่งเดี๋ยวนี้ ก็ว่า ก็เฮ็ด เฮ็ดอีกต่างหาก บ่ว่าว่าซื่อๆ มา กูสิเฮ็ดให้เบิ่ง ว่ากูสิซักลงเดี๋ยวนี้บ่ ก็ว่านะ มีแต่พวกมันตัวสิหนี สูไปจักบ่ ตั้งแต่กูมานี่ มันหนีไป 16 กิโลแล้ว ก็ว่า เจ้าว่าไปจั่งซั้น จั่งว่าให้ทุกคนมั่นใจเต็มที่ เอาเฉพาะพระธรรมนั่นแหละ พระธรรม พระพุทธ พระสงฆ์อันเดียวกัน เป็นหนึ่งเดียวกัน รวมตัวกันแล้วเป็นอันเดียวกัน พระพุทธเจ้ากับพระธรรมก็คืออันเดียวกัน พระสงฆ์เป็นผู้สืบศาสนาคำสอนมา เดินตามรอยเพิ่นมา รู้แจ้งเห็นจริง ไปตามทางที่พระพุทธเจ้าสอนไว้แน่ ถ้าบ่มีผู้สืบธรรมะของพระพุทธเจ้าไว้ เนี่ยก็สิเอาผู้ใดมาสืบ แม้กระทั่งพระพุทธเจ้าเพิ่นยังยกให้สงฆ์เป็นใหญ่เลย เรียกว่าพุทธธรรมสงฆ์เป็นอันเดียวกัน แยกกันบ่ออก แยกกันบ่ได้ ถ้าว่ามีแต่พระพุทธเจ้าก็เป็นพระปัจเจก มันบ่ได้สอนผู้ใดเด้ อันนั้น มีแต่ให้พร พรแล้วก็ให้เป็นจริงอยู่เด้ มันเป็นจริงเพราะว่าบุญของผู้นั้นเด้ มันบ่ได้เป็นจริงเพราะว่าอยู่ซื่อๆ สิได้เด้ ขอพร เอวังโหตุเลยเด้ ว่าผู้ใดไปขอนำเพิ่น จงเป็นเช่นนั้นเถิด ความหมายนั่น คืออันพญาช้างฉัฏฐันต์หรือเมียเก่าเพิ่นเกิดมาเป็นคน เห็นบอกมันไปขอพรว่าเลย ขอพรว่าให้ได้เกิดเป็นมนุษย์ ให้ได้มาฆ่าพญาช้างฉัฏฐันต์นะ พระปัจเจกก็ว่าเอวังโหตุเลย บ่รู้เรื่องหยังนำเขา ให้พรเขาเบิด เขาก็เลยเกิดมาเป็นคนดีๆ แล้วก็มาได้ฆ่าพญาช้างนี่อีหลีนี่ เอ้า แนวนี้ก็เป็นว่ะ นั่นแหละจั่งว่าบุญเฮ็ดได้เบิด แต่ว่าสิใช้ไปในทางที่เลวหรือทางที่ดีนั่นเอง เฮ็ดได้ บุญนี่สามารถเปลี่ยนแปลงได้เบิด จั่งซั้น แต่ว่าให้ทุกคนมั่นใจ บัดนี้เฮาทำเฉพาะบุญนี่ เฮ็ดบุญหยังก็ซ่าง ทานหยังก็ตาม ศีลหยังก็ตาม สวดมนต์หยังก็ตาม ขอให้เป็นปัจจัยพระนิพพานอันเดียว ตรงแนวอันเดียวเลย บ่ซั้นบ่พ้น บ่ต้องไปแลกมันดอก แนวอื่น มันหังสิล่อเฮาไว้เองดอกนา ความร่ำ ความรวย ความมียศถาบรรดาศักดิ์ หรือชื่อเสียง อันนั้นแหละอาจสิเป็นตัวล่อเฮานั่น ถ้าเฮายิ่งฮู้ธรรมเห็นธรรมมาก ยิ่งบารมีสูง สิตัดกิเลสได้นี่ แนวหมู่นี้ล่ะล่อ ชื่อเสียงหรือเงินทอง ลาภยศสรรเสริญนี่แหละ ล่อไว้ เอาไปเอามาเลยตกล่อไปพุ้นก็มี แล้วบ่ถึง บางพวกมีชื่อเสียงมากมาย มีคนเคารพนับถือ แล้วเกิดกลายเป็นอัตตาตัวตน มานะทิฏฐิ เย่อหยิ่งว่าเจ้าของเป็นผู้รู้เด้ นั่นก็เป็นเด้ ก็นั่นแล้วนั่นแหละหล่อชื่อเสียง ประกอบบวกกันกับบ่ทันกิเลสของผู้มาเคารพนับถือเจ้าของ ยั่วแนวนั้น ยั่วแนวนี้แม่นบ่ เป็นเฮ็ดไปนำเขาเลยบัดนี้ ถ้าเฮ็ดไปนำเขาก็ล้อล่ะ ตกล้อล่ะอันนั้น เป็นจั่งซั้น ถ้าบ่แสดงธรรมเป็นกลางอีหลีนะ บ่ต้องไปเข้าพุ้นออกพี้เด้ บ่ได้ขึ้นอยู่กับผู้ใดสิมาเคารพนับถือ บ่เคารพนับถือ เพราะว่าการเคารพนับถือของแต่ละคนนั่นน่ะ ก็เป็นส่วนของบุคคลผู้นั้นไป แต่ว่าส่วนของเฮาคือบ่ต้องการหยังอยู่แล้วนะ แม้กระทั่งความเคารพนับถือ ความเคารพนับถืออันประเสริฐสูงสุด คือคำสอนของพระพุทธเจ้า บ่แม่นให้มาเคารพนับถือเฮา นะ เพิ่นบ่ได้ให้มาเคารพนับถือเพิ่นเด้ พระอริยสงฆ์ทั้งหลาย บ่ได้สนใจหม่องหั้น เพิ่นบ่ได้เกรงใจเลยว่าผู้นี้เป็นอุปัฏฐากใกล้ชิด บ่มีก็แล้วกัน นั่นเพิ่นให้ความเสมอภาคเป็นกลางเบิด เจ้าอยากได้บุญเจ้าก็เฮ็ดเอาตินะ อุปัฏฐากใกล้ชิดเจ้าอยากได้เจ้าก็เฮ็ดเอา เพราะบุญเกิดจากผู้ที่เฮ็ด เกิดจากผู้ให้ เกิดจากผู้เฮ็ด บ่ได้เกิดจากพระ พระบ่ได้เอาให้ก็ได้ มีแต่บอกทางให้เฮ็ดเอาเองนั่นแหละ นะ ทุกคนขอให้มั่นใจในพระพุทธ พระธรรม พระสงฆ์ ถึงชีวิตมันสิโตเตไปมั่ง มีการฆ่ามั่ง มีการลักมั่ง มีการตั๋วมั่งก็ไป แต่ว่าก็เอาพระพุทธเจ้าเป็นที่พึ่ง เป็นที่ระลึก จิต ความคิดของเฮามันผูกแต่อยู่หม่องเดียวแหม มันจะไปไสวะ มันบ่ไปนึกถึงอย่างอื่นล่ะ จั่งว่าให้ด้วยความมั่นใจ แต่ละคน ละออกให้เบิด อันเรื่องไปดูหมอดูหมอเนี่ย เซา ตำราผู้ใดอ่านจำได้แล้ว มันก็เอามาเว้าได้เบิด เห็นบ่ ตำราพราหมณ์พรหมชาติ เห็นบ่ล่ะ เอามาอ่านแล้วก็ว่าไปตามนั้น เกิดเมื่อใดเจ้าเนี่ย มันจะถามเฮ็ดหยัง แต่มันดูถูกเนาะ มันจะดูผิดเบิดนั่นแหละ เกิดวันเดือนปีใด มาลงมาเก่ง อีมาลงมาตรงตรงเตงไปทั่วที่นั่นแหละ พวกเจ้าก็เว้าไปเว้าไป เขาก็จับประเด็นนั้นน่ะ เอาเข้ามาแล้วก็ทำนายพวกเจ้า โอ้ย แม่นนะว่าเด้ แต่ของมันผู้เว้าเขาฟังโปกๆ ยังบ่รู้เรื่องอยู่ขนาดนั้น นะ เลิกเสียเบิด การไปสักลายสักลิงมันเห็นบ่ อยู่ดีๆ ก็เอาสิงเอาสัตว์มาใส่เจ้าของนะ จิตวิญญาณสัตว์เต็มหนังเต็มโตอยู่ แบบนี้ก็เป็นบ้านะ มันสินมันฟ้าหังเป็นแฮงพวกนี้ อยากว่าสัตว์เว้ย วิญญาณสัตว์เอาเข้ามาใส่เจ้าของ เป็นลิง พวกสักลิง พวกสักเสือ นี่สวนสัตว์ เห็นว่านั่งอยู่นี่ สวนสัตว์เด้นี่ ขี้เกียม ขี้เข็บมันก็มี จักมันสิไปกันอีหยัง สวนสัตว์ สัตว์ละนี่เนาะ มีแต่ผีเนาะ จั่งซั้นล่ะ ได้ยินแต่เสียงนั่นเสียงนี่ นั่นเห็นบ่ จิตมันไปนึกถึง มันก็มานำความนึกนั่นแหละ หางเทื่อก็เสียงขี้เกียมแจ๊กๆๆ มาแล้ว มันก็ เวลามันคาบเหยื่อนี่ มันสิตีหางใส่สังกะสี ตะรัง ตะรัง ผี เห็นบ่ล่ะ ผีอย่างเดียว ลมพัดใบไม้ ฟาดกับสังกะสี ข่า คว้า ข่า ฟาดกับนั่นนี่ ผีลูบมันนั่น ผีลูบนี่ ว่าไปล่ะ ผีพ่อผีแม่มันบอก บ่จักบอก เดินสั่น แต่ของไปคิดให้มันเข้ามาเองแหละ เป็นจั่งซั้น เฮาจะไปสนใจนะจั่งซี้ สาลิกาลิ้นทองนั่นแหละ คืออีแหล่นี่สิเว้าเอาอิหยังได้เห็นบ่ แล้วก็ตอดจน เพิ่นว่าเพิ่นสักสาลิกาลิ้นทองซั่น เว้ายามใดมีแต่เสียเงิน นี่ก็เป็นจั่งซั้นเลย บ่เห็นว่าสิเป็นเงินเป็นทองอิหยังมา เป็นแต่ลิ้นทอง จั่งซั้นล่ะ อย่าไปสนใจแนวนั้น มันสิไปนำอิหยังมาให้ได้ มีแต่นำความคิดเห็นผิด เป็นมิจฉาทิฏฐิ มิจฉาทิฏฐิมีโทษร้ายแรงยิ่งกว่าอนันตริยกรรมซะด้วยซ้ำไป อนันตริยกรรมที่สำนึกได้โดยใจของเจ้าของเอง ยังสามารถผ่านพ้นได้ แต่ว่ามิจฉาทิฏฐินี่ ถ้าบ่กลับเป็นสัมมา บ่มีทางผ่านพ้นก็แล้วกัน กว่าจะกลับมาเป็นสัมมาทิฏฐิได้ เป็นการบำเพ็ญบารมีเริ่มต้น คือพวกเฮาที่ว่า บุญที่ทำมาแล้วตั้งแต่อดีตชาติตอนต้นนะ นี่เป็นเฮากลับมาเป็นสัมมาทิฏฐิแต่อดีตชาติตอนต้น เริ่มต้นในการทำบุญตัวนี้ต่างหาก เป็นที่เริ่มเป็นสัมมาทิฏฐิมา จักสิยามใดแล้ว คือเฮารวมเลย นั่นแหละ มิจฉาทิฏฐิมีผลในการเวียนว่ายตายเกิดยาวนาน ความคิดเห็นผิดจั่งซั้นล่ะ แล้วว่าทุกคนนี่เน้นเอา ปล่อยออกให้เบิดเลยในความเชื่อว่าสิ่งนั้นสิ่งนี้ที่มันดลบันดาลอันนั้นอันนี้ให้ได้นี่ ปล่อยออกให้เบิด ถ้าบ่ปล่อยออก ถ้าว่าพุทธังธัมมังสังฆังสรณังคัจฉามิ ก็ว่าไปเฮ็ดหยัง มันต้องเอาตรงกับที่เจ้าของเป็นเด้ บ่แม่นว่าไปกับปาก แต่ว่าเบิดกายเบิดจิตวิญญาณเจ้าของบ่เป็นไปนะ ว่าไปซื่อๆ มันบ่มีผลหยัง พุทธังธัมมังสังฆังสรณังคัจฉามิ เนี่ย ก็ยังไปเชื่อหยัง ขึ้นบ้านใหม่วันนั้นเด้อ เนี่ย ยังไปเชื่ออยู่ ไปค้าขายวันนี้เดือนนี้ปีนั้นเด้อ เวลานั้นเด้อ แต่งงานก็ต้องผูกแขนเด้อ 9 โมง 9 นาที ว่า มันคือเลิกกันสะแซวอยู่ซั่นเนาะ มันคือบ่มั่นคงไว้เบิดทุกคู่จนเฒ่าตายจากกัน แม่นบ่ล่ะ ยายบัวใส จั่งซั่นแหล้ว ผู้ใดก็เลิกดีเบิดนั่นแหละ เพราะว่าผู้ใหญ่บ่ว่าผู้น้อย เลิกกันเบิดนั่นแหละ ถ้ามันอยู่นำกันบ่ได้ล่ะ นั่นแหละ ที่จริงแล้วก็คือความสวยนั่น ความงามนั่น ความหล่อนั่น เป็นของบ่จีรังยั่งยืนเท่ากับความดีเด้ ขี้ร้ายก็ตาม ถ้าอยู่นำกัน บ่เคยผิดใจกัน เอาใจอกใจกันตลอดไป เนี่ย มันหนีนำกัน มันหนีจากกันบ่ได้ เพราะว่าความดี ส่วนความหล่อความสวยต่างๆ นั่นน่ะ เมื่อมันเบิดความใคร่ในกามแล้ว มันหาดีบ่ได้ มันหนีจากกันเด้ นี่การกระทำต่างหาก เนาะ แม่นบ่ล่ะ ตั้งแต่กี้ก็อย่าลมก็ยังสั่งตัว อันนี้จุ้ยเนาะ มันอยู่ได้นำกันความดีเด้ล่ะ จีบสาวก็จีบบ่เป็น เจ้าคิดกับข้อยแนวใด โอ้ย นี่แนะนำจีบสาว เจ้าคิดกับข้อยจั่งใด ว่า อย่าลมว่าจั่งใด กูซังคือดากสิออกนี่นะ ยังแหละ ยังเอาอยู่ เห็นบ่ กูซังมึงคือดากสิออก บักหัวขอ หรืออย่าลมว่า นะ โอ้ บัดนี้อยู่กันไป อยู่กันไป ก็ความดีนี่เด้ดึงกันไป บ่ให้ไปจากกัน ถ้าลองบ่ดี ลองเบิ่งดู เอ้า มันไปตั้งนานแล้ว บ่หาแต่งาม บ่หาแต่หล่อแล้วล่ะ อันนั้นน่ะ มึงสิงาม มึงสิหล่อขนาดใดก็ซ่าง หนีออกจากกันคือเก่า เพราะมันค้นหาแล้ว มันเบิดความใคร่ในกามแล้ว บ่มีแนวผูกแล้ว นอกจากความดีเท่านั้นเด้สิดึงไว้ จั่งซั้น แล้วจะว่า บัดนี้เฮาเอาพระพุทธ พระธรรม พระสงฆ์เป็นที่พึ่งแล้ว ทำความคิดเห็นให้ถูกต้องแล้ว เป็นสัมมาทิฏฐิแล้ว แล้วก็ต้องเชื่อมั่นในคำว่า อัตตาหิ อัตตโน นาโถ ตนแลเป็นที่ของตน สัตว์โลกก็ย่อมเป็นไปตามกรรม คือการกระทำของเจ้าของเองน่ะ พาเฮาเป็น พาเฮาไป บัดนี้เฮาเป็นหยังคือบ่คิดแต่สิ่งที่ดีๆ แล้วก็กระทำเฉพาะเนี่ย สิ่งที่ดีๆ คือกันนั่นแหละ มีทาน มีศีล เนกขัมมะ ปัญญา วิริยะ คือบารมี 10 นั่นเอง เฮ็ดอยู่จั่งซี้ มันหังไปของมันดอกนา ขอให้มันเต็มก่อนเถอะ แล้วมันพลิกคราวเดียวเท่านั้นเด้ บาดมันสิเป็นไปในการรู้ธรรมเห็นธรรม พลิกคราวเดียว คือฆ่าสัตว์อยู่ดีก็ยังบรรลุโสดาได้ สิไปว่าอิหยังเพื่อฆ่าสัตว์แบบฆ่าคนพร้อม คือองคุลิมาลเห็นบ่ พุทธเจ้าไปเทศนาจักค่ำ บรรลุโสดาอยู่ต่อหน้าต่อตาหั่นเด้ซะก่อน อีกจัก 7 หรือ 8 มื้อ แล้วก็บรรลุอรหันต์ มึงรู้หั่นน่ะ มันสิไปว่าแต่ฆ่าสัตว์ธรรมดาบ่ นี่ฆ่าฮอดคน สันตติอำมาตย์ทั้งบ่ได้รู้เรื่องหยัง ตัวฆ่าบักขนาดพุ้นตัว แถมซ้ำมาพระราชาฉลองให้ ในชัยชนะ เมาอยู่ตลอด 7 มื้อนั่น เบิ่งดู มื้อที่ 7 บ่ายโมง บ่าย 2 โมง อีอันนั้นมันตาย อีเมียเพิ่นน่ะตาย เนี่ย กลับไปฟังธรรมพระพุทธเจ้า เพิ่นเว้าอยู่แสดงธรรมอยู่สี่ข้อความตัวนั้นเอง บรรลุอรหันต์เสยน่ะ ก็จั่งซั้นแหล้ว แต่มันก็มีเทคนิคอยู่ก็คือว่า บ่ถือแนวอื่นเลย บ่ได้เชื่อฤกษ์งามยามดี บ่ได้ถือผี บ่ได้ถือว่าพระอินทร์พระพรหมนั่นนี่ เป็นผู้สร้างโลก หรือเป็นผู้เสกดลบันดาลข้าวน้ำสัมปาอาหาร ยศถาบรรดาศักดิ์ให้ เขาเจ้าบ่ถือตัวนี้ บาปกรรมอย่างอื่นเขาเจ้า แต่ว่าเขาเจ้าบ่ถือ นั่นแหละ มันสิมีอันนี้แหละ มันพลิกเอาคราวเดียวนึงเด้ ถ้ามั่นใจตัวนี้แล้ว ถ้าว่าทุกคนนั่น ถ้าว่าพุทธังธัมมังสังฆัง อย่าตั๋วเจ้าของเด้อ ก็มีผลนั่นแหละ ข้าพเจ้าถือเอาพุทธเจ้าเป็นที่พึ่งประเสริฐสูงสุด ถือเอาพระธรรมเป็นที่พึ่งประเสริฐสูงสุด ถือเอาพระสงฆ์เป็นที่พึ่งอันประเสริฐสูงสุด ที่พึ่งอื่นนอกจากนี้เป็นอันไม่มีเนี่ย เอาส่ำนี้แหละ อย่าไปเอาหยังต่อ พระพุทธเจ้ากับพระธรรมก็คือคำสอนนั่นเอง ศาสนา คำสอน วิธีปฏิบัติ วิธีใช้ชีวิต ให้เฮ็ดตามนี้ตามนี้เด้อ นะ เฮ็ดอันใดก่อนก็เฮ็ดจิต เฮ็ดความคิด ทำความคิดเห็นให้ตรงซะก่อนนั่นแหละ นั่นแหละ เพิ่นก็สอนเน้นเรื่องใจนี่แหละ เพิ่นบ่สอนเรื่องอื่นดอก แต่ใจดีแล้ว วาจากายวาจามันก็ดีไปตามเอง เป็นจั่งซั้น พระสงฆ์เป็นผู้สืบทอดศาสนาคำสอนให้ตาม คือเฮามีความบูชา ก็คือว่ายอมกระทำตามคำสอนของหลวงปู่มั่น ของหลวงตาบัวเฮานี่ จั่งซี้ เนี่ย ก็คือเฮาเชื่อเพิ่นนั่นแหละ ศึกษาประวัติพุทธเจ้าแล้ว ในธรรมในหยังรวมกันเป็นหนึ่งแล้ว บัดนี้มาศึกษาคำสอนหรือประสบการณ์ขององค์หลวงตามา เนี่ย เฮาก็มั่นใจเต็มที่ของเฮา เฮาก็เฮ็ดตามเพิ่น เรียกว่าจิตดวงนี้เกิดในชาตินี้ เกิดจากปากหลวงตาคักๆ เกิดจากใจหลวงตาคักๆ ถ้าบ่มีหลวงตาจักสิเป็นแนวใดนะ ให้ว่าเจ้าของนี่เกิดจากดวงจิตดวงใจของหลวงตาเลยแหละ มั่นใจปานนั้นเลย ผู้อื่นศึกษามามากมันก็บ่เลยลงให้ พอต่อมาลงเขาหลวงตานี่ลงเบิดเลย ลงทั้งๆ ที่บ่ได้อีหยังละ มันต้องเป็นของมันโลด ลงไปก้าวเหยียบเข้าไปเห็นในวัดพู้น เห็นพระพุทธเจ้า คือเป็นคือพระพุทธชินราช ทองเหลืองอร่าม คุ้มวัดบ้านตาดอยู่ แล้วมีหลวงปู่มั่นอยู่ทางขวา หลวงตาอยู่ทางซ้าย แต่ว่าอยู่สูงๆ พุ้นเด้ อยู่เทิงสิฟ้าอยู่ แต่ว่าใหญ่หั้นนะ อยู่ว่ามันใหญ่ มันคุ้มหั่นแหละ ก้มลงหน้าดิน ก้มดิน ก้มหน้าลงดินก็เห็น เงยหน้าเบิ่งก็เห็น เห็นอยู่ผู้เดียวนี่ ผู้อื่นก็บ่เห็น ดึงผู้นั้นผู้นี้บอกให้เบิ่ง ซี้ให้เบิ่งก็บ่เห็น บัดเข้าไปกราบแล้วเห็นไหมล่ะ ว่าซั่น มันก็ลงเลย แบบเรียบ เพราะว่าของเก่าที่เฮาศึกษามาแล้ว มันมารวมตัวกัน มันหลายอย่างในความสงสัย ตั้งแต่บวชเณรก็ฝึกหัดไปเดินจงกรมยุบหนอพองหนอกับหลวงตา กับหลวงนั่นปู่จรัญพุ้น แล้วก็ฝึกกับของปู่ฤาษีอีกก็ฝึก แต่ว่าบ่ได้ลงเด้ บ่ได้ลงให้เพิ่น เพราะว่าบ่แม่นว่าบ่เคารพเด้ แบบมันสุดใจลงกับหลวงตา มันรวมไว้นี่ มันรวมองค์นั้นองค์นี้รวม หังมีความสงสัยในหั่นแหละ บัดไปเห็นเพิ่นแล้ว เห็นไหมล่ะ คำเดียวเท่านั้นแหละ ลงเบิด เรียบเบิดเลยบัดนี้นะ นั่นแหละ เป็นจั่งซั้น นี่คือ ถือเอาแต่พระพุทธพระธรรมพระสงฆ์มาอยู่แต่เก่าก่อนนั่นแหละ เคยขอจากสิ่งศักดิ์สิทธิ์บ่ เคย หังบ่สองสามเทื่อนี่แหละ ขอบ่ได้เนาะ ก็ไหม้ถิ่มแล้ว ขอบ่ได้ ก็ไหม้ถิ่มโลดแล้ว เอ้า คนที่มางมงายหาแม่งยังแบบกูขอก็ยังบ่ได้อยู่ จุดถิ่ม จั่งซั้น ไหม้ถิ่มอันแรก อยู่ยังตลาด อันแรกเลยที่เผา ไปหอดเขาเฟืองสุมใส่ยัดใส่ยัดใส่ก็จูดหนีซั่นตั๊ว บ่เห็นเป็นหยังเลยล่ะ เท่าเดี๋ยวนี้นะ แหละ แต่ว่าให้ทุกคนน่ะมั่นใจเฉพาะตัวเดียวนี่พอแล้ว พุทธธรรมสงฆ์เป็นหนึ่งเดียว แล้วก็ทำตามเพิ่นนั่นแหละ ซึ่งมันสิมีโตเทไปมั่ง มันเชื่อว่ามันมีอำนาจอันใดอันหนึ่งที่รักษาอยู่ในหั่นแหละ แต่ตะกี้คือยายบัวใสจั่งซี้ก็ละออกได้เต็มที่หรือยังบุ ปานนี้ก็เลย เบิดแล้วยังไอ้ความเชื่อขอรอแกแล้ว นี่คือเพิ่งมั่นใจได้เลยว่ามีทางไปอันเดียวคือมนุษย์และสวรรค์เท่านั้น เบิด ไอ้นั่นความเชื่อที่เฮาถือขอรอแกแล้ว ขอรอแกแล้ว ถือผีบวงสรวง เวลาอันนั้นเวลานี่ก็เลี้ยงบ้านเลี้ยงหยังว่าไปแม่นบ่ คือมันบ่มีในใจนี่นะ บ่มีในใจ ถึงแม้นว่าการใช้ชีวิตในการล่วงจั่งซี้ เฮ็ดไปจั่งซั้นจั่งซั้นล่ะ แค่ว่าบ่ให้ผิดบ้านผิดเมืองซื่อๆ ก็เฮ็ดได้อยู่ แต่ว่าในใจบ่ให้มีเลย เข้าใจบ่ล่ะ เขาว่าเอาก้อนหินพุ้นละเก้าก้อนไปเอาให้เขา รู้จักบ่ล่ะ เขาว่าเราท่าน เอ้ย ให้เขา แต่ว่าใจนี่บ่มี ให้มันแบบนั้น ทางใจยังมีอยู่นั่น เว้ย ถ้าบ่เชื่อก็อย่าลบหลู่เด้อ คือมันยังมีอยู่เลยอันนั้น เห็นบ่ ก็คือจะปากยังดีที่สุดน่ะ เขาว่าเฮ็ดจั่งซั้นเฮ็ดไป นะ สิได้ไปร่วมจั่งซี้ก็ไป เพื่อบ่ให้มันผิดซื่อๆ นั่นแหละ มันอยู่ได้ แต่ว่าใจเฮาบ่มี หน่อยหนึ่งก็บ่มีนะ เนี่ย ข้อยบ่เคยเชื่อเลย พระพรหมพระเพ็ญมีหยังข้อยก็ยังบ่ได้เชื่อเด้ แบบนี้ ภาษาหยังกับผีกระจอกนะ หม่องข้อยอยู่นี่ก็ผีกะคัก เห็นบ่ล่ะ บ่รู้จักสัมภเวสีบ่พวกนั้น ผีเร่ร่อน หรือเปรตชนิดหนึ่งเด้พวกนั้นนะ พวกเวมานิกเปรต แอบอ้างก็มี สัมภเวสีก็มี พวกนั้น ไปแอบอ้างต่างๆ ทำท่ามาเข้าคน นั่นนั่นนี่นี่ ถ้ามันหลายบอกข้อยนี่ ข้อยจะได้เอามาหาขั่ว ขั่วกิน หลายคือแมงขี้หนูนี่คัก สั่นโกโกกลงขั่ว บางประเภท บางจำพวกเอามาเฮ็ดเป็นผัก เรียกว่า บางชนิดก็เอามาป่น ป่นผี ขั่วผี จั่งซั้นตั๊ว ก็เว้าให้พวกเจ้าฟังอยู่จั่งซี้ คิดเอาตั๊ว ลาวก็นอนอยู่ดงผีคักๆ นะเนาะ เพิ่นคือบ่เป็นหยังคือเนี่ย ก็บ่เป็นหยังแล้ว ก็เป็นพระพุทธพระธรรมพระสงฆ์เลยนี่แหละเนาะ อิหยังสิมีอำนาจเหนือสิ่งนี้ได้เนาะ พุทธพระธรรมพระสงฆ์ก็คือความดีความเสียสละนั่นแหละ มันสิไปไส ความเป็นแต่ผู้ให้นั่นแหละ บ่ได้สนใจหยังดอกกับสิ่งที่ได้รับนั่น นั่นจึงบอกว่าให้ทุกคนสร้างบุญกับตัวเอง ให้มั่นใจกับตัวเอง อย่าไปมั่นใจนำไผ จะไปเอาให้ผู้ใดผู้หนึ่งสิมาเอาบุญให้เฮาก็เอาให้บ่ได้เด้ ถ้าเฮาบ่เฮ็ดเอาเอง ความสงบดับความเย็นใจนี่ พระก็บ่ได้เฮ็ดให้เฮาสงบเย็นใจได้ ศีลจั่งซี้ พระก็บ่ได้ว่าสิเอาความเป็นศีลที่บริสุทธิ์แล้วให้เฮาได้เด้ เฮาต้องรักษาเอาเอง แม่นบ่ล่ะ สมาธิเนี่ย ความสงบที่มันเกิดขึ้นจากอำนาจแห่งสมาธิก็เกิดจากการกระทำของเจ้าของ ปัญญาความรอบรู้ในกองสังขารต่างๆ จนถึงขั้นปล่อยวางได้เป็นพระอรหันต์ไปได้ ก็เกิดขึ้นจากเจ้าของเองเด้ บ่ได้เกิดขึ้นจากผู้อื่น ผู้ใดยังเอาผู้อื่นเป็นที่พึ่ง หรือยังฟังความผู้อื่นเนี่ย ก็โง่ที่สุดนั่นแหละ ขนาดนี้ยังบ่เป็นตัวของตัวเองอยู่บ่ มันมีแต่ทางสิไปตายไปเรื่อยๆ อยู่นี่ แม่นบ่ล่ะ อยู่นี่ ตั้งแต่เด็กน้อยๆ บ่ทันได้เข้าใจว่าเจ้าของสิตาย มันก็ยังตายเนาะ คือลูกยายเกี่ยวจั่งซี้แหละ เขาก็บอกตัว ข้อยรักษาเอาแต่ผู้เข้ามา คำว่าข้อยแต่ก็บ่แม่นข้อยดอก หมายถึงว่าอำนาจพระรัตนตรัย รักษาเอาแต่แมงแล้ว ลูกมันบ่รักษาหีแมงเลยก็ยังว่าเลย พุ่นเอาไว้ให้พวกเขาไปสวดเอาซอก ก็ยังบอกแล้วตั๊วเนาะ แม่นบ่ล่ะ แม่นบ่ยายศิลป์ ก็บอกเขาคนนี้แหละ ไปสวดเอาซองตั๊ว เขาบ่ได้รับจ้างนะ เขาบ่ได้มาบวชรับจ้าง เพื่อสิไปหาเงินอัน เอาให้ผู้ใดมาซื้อเอาบุญนั่นเด้เนาะ อยากได้มาเฮ็ดเอาเด้ แม่นบ่ยายอ้วน เขาบ่ได้บวชมารับจ้างไปสวดผู้นั้นผู้นี้ เพื่อสิเอาค่าจ้างเด้เนาะ งานใดมีเหล้ามียาอย่ามาเอิ้นเด้ ถืกด่าเด้ ข้อยบ่ได้สะออนนำเด้ มีเหล้ามียานี่หยุด อย่ามาใกล้ ถืกด่าแน่นอนล่ะ บ่ได้มารับจ้างเด้นี่ บ่ได้มาเพื่อหากฐินหรือผ้าป่าเด้ เนี่ย อยากได้บุญพวกเจ้าก็มาเฮ็ดเอาเด้ อยากได้ก็พากันเฮ็ด ถ้าบอกว่าเฮ็ดอันนั้นแน่นี่ก็เฮ็ด ถ้าบ่เฮ็ดแล้วก็ซ่างเด้ ข้อยอยู่นำต้นไม้ภูเขาก็ได้เด้ พระพุทธเจ้าบอก เพิ่นเวลาบวชแล้วเพิ่นว่าจั่งใด โน่นเรือนว่าง นั่นต้นไม้ นั่นภูเขา โน่นเรือนฟาง นั่นเงื้อมผา นั่นถ้ำ พุ้นเด้หม่องเพิ่นให้อยู่ เขายังถือเอาอันเก่านั่นเด้ ผู้ใดถือเอาอันใหม่ก็ผิดเบิดนั่นแหละ พระนิพพานก็อันเก่า ธรรมวินัยก็อันเก่า บ่มีอันใหม่ดอก ขนาดนั้นแหละ จั่งว่าให้มั่นใจในตัวเอง ชีวิตผ่านมาจนว่าขนาดนี้แล้ว มันยังดีเด้ มันได้ยินได้ฟังจั่งซี้ สิกลับจิตกลับใจใหม่ บ่ทันพวกเจ้าก็หลงจั่งซี้แหละ เอ้า บ่มีผู้ใดมาบอกเปรียบเทียบแล้วก็บอกความจริงแบบนี้ บ่มีผู้ใดมากล้ามาเว้าแบบนี้เด้ เขาย้านบ่ได้กินข้าว ย้านบ่ได้ซองเนาะ ย้านคนบ่เคารพ แม่นบ่ล่ะ เคารพหรือบ่เคารพนั่นบ่ได้เกี่ยวกับเฮาเลย ผู้เคารพนั่นสิเอามรรคผลนิพพานให้เฮาก็บ่แม่น ผู้บ่เคารพก็สิเอาให้เฮาก็บ่แม่น เฮาเฮ็ดเอาเอง แม่นบ่ล่ะ ก็จั่งซั้นแหละ สิไปแคร์อิหยังกันในเมื่อว่าเฮาบ่เฮ็ด บ่ผิด บ่ไปทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน แล้วมันพอแล้ว ส่ำนั้นศีลมันนั่น มันเต็มแล้ว มันเต็มแล้วเด้ส่ำนั้น รักษาข้อเดียวนั่นแหละ บ่เอาหลายข้อหรอก ยาก เท่านี้แหละ ข้อเดียวนี่มันก็จบแล้วตั๊ว นี่แหละ จั่งว่าบ่ได้มารับจ้างไผเด้อ สูสิเว้าได้ก็เรื่องของสูเด้ สูสิว่าจั่งซั้นจั่งซี้ ก็นั่นแหละคือตัวตนของสูเองเนี่ย เฮาบ่ได้เดือดร้อนเลยล่ะ ไปสูบยาไอหึ่งๆ อยู่นำวัดอยู่ หดต้นไม้อยู่พี้ คุมคนย้ายต้นไม้อยู่พี้เนาะ มันบ่ได้เดือดร้อนอิหยังเด้อล่ะ ยั่วให้เขาว่าซะด้วยซ้ำไป มันเลือดดังออก จั่งซั้น แต่นี่คำว่าตนแลเป็นที่พึ่งของตน ตนกับธรรมเป็นหนึ่งเดียวกันแล้ว มันสิไปไส เจ้าของก็เป็นธรรม ใจมันก็เป็นธรรม คำว่าพระสงฆ์คือไผ ซะบ่แม่นเจ้าของเอง พวกเจ้าเองเด้ ถ้าปฏิบัติไป ปฏิบัติไป ได้โสดาแม่นไผล่ะ คำว่าอริยสงฆ์ก็คือเจ้าของเองนั่นเด้ นั่นแหละ คำว่าพุทธะ พุทธะนี่แปลว่าผู้รู้ รู้ก็รู้คือเจ้าของเองเด้ รู้ มันบ่แม่นแต่พระพุทธเจ้าผู้เดียวเด้ เพิ่นเป็นเจ้าแห่งผู้รู้ เพิ่นแจกความรู้ให้เฮา เฮาสิเอาได้บ่ หั่นนั่นเด้ต่างหากล่ะ เฮาสิเฮ็ดนำเพิ่นได้บ่ ถ้าเฮ็ดได้ก็แสดงว่าเฮาก็เป็นพุทธะคือกัน เป็นอนุพุทธะ หมายถึงผู้รู้ตาม ตรัสรู้ตามนะ พุทธะมีสามพุทธะ สัมมาสัมพุทธะ เห็นบ่ สัมมาสัมพุทธเจ้า ปัจเจกพุทธะเจ้า อนุพุทธะเจ้าคือกัน ยังว่านี่แหละ คำว่าอนุพุทธเจ้ามันใด ก็พระสงฆ์อริยสาวกนั่นแหละ เริ่มจากพระโสดากันขึ้นไป นี่ เป็นพระอริยะแล้ว โสดาขึ้นไป มีผู้ใดเอาให้ไผได้ล่ะ คนที่เคารพนับถือวะ พญาศิลป์เจ้าเคารพนับถือข่อยแม่นบ่ เจ้าก็เอาให้ข่อยแหน่ เอาอรหันต์ผมเป็นหยัง แม่นบ่ครับ เอาให้ได้อยู่บ่ โอ้ย คนละเรื่อง พยายามเนี่ย พยายามก็พยายาม พยายามเอาให้ไป ก็จั่งซั่นล่ะ ก็ดี นั่นแหละ ก็จั่งว่า คนที่เกลียดเฮา คนที่สาปแช่งเฮา เขาก็บ่อาจสามารถเอาหยังให้เฮาได้ คนที่เคารพนับถือ ให้พรเฮาว่าให้เฮาเป็นจั่งซั่นจั่งซี้เด้อ เขาก็บ่อาจสามารถเป็นไปดังที่เขาให้เฮาได้ ฉะนั้นโตเฮาเองต่างหากล่ะ สิทำโตของตัวเองให้มันถึงได้ต่างหาก นี่แหละจั่งว่าให้เชื่อเจ้าของเอง หนึ่ง ให้มีความศรัทธาเป็นอจลศรัทธาด้วยตน แล้วก็ให้มีศรัทธาคำสอนของพระพุทธเจ้า ตรวจสอบธรรมวิจยะ เลือกเฟ้นให้มันคักๆ ซะก่อนเด้ เลือกเฟ้น สอดส่อง สอบถามนั่นๆ นี่ๆ จนว่ามันลงกันได้ จั่งปฏิบัติตาม เมื่อปฏิบัติตามได้ ถ้าของเฮ็ดได้แล้ว ก็จั่งเป็นอริยสงฆ์คือกันล่ะบาด พุทธธรรมสงฆ์แม่นไผ พระสงฆ์ก็เจ้าของนั่นแหละ ถ้ามันไปถึงขั้นนั้นแล้ว นั่นแหละ แล้วให้มั่นใจเจ้าของเอง ไม่ได้ไปมั่นใจไผ เอา สมาทาน นะโมตัสสะ ภะคะวะโต